안녕하세요, 파이TV입니다. 오늘은 트럼프 기침에 대해서 설명하도록 하겠습니다. 자, 트럼프가 기침만 잠깐 하면 알트코인이 99% 폭락했습니다. 자, 이번에 트럼프가 기침 잠깐 했죠, 그죠? 기침 잠깐 했고, 간세 때린다는 게 가장 컸던 것 같습니다. 간세의 영향이 가장 컸던 것 같은데, 그 다음 비트코인도 전락자산을 할지 안 할지 약간 관망하는 자세를 좀 보내는 것도 있고, 간세가 굉장히 컸던 건 사실이었던 것 같습니다. 그런데 그 기침 한 방으로 알트코인이 99% 폭락했습니다. 야, 파이TV 뭐 99%냐? 뭐 대부분 보니까 한 20% 정도 폭락인 것 같은데 이렇게 말씀하실 수 있잖아요. 아닙니다. 실질적으로는 99% 폭락했습니다. 왜 99%냐 하면요, 대부분 알트코인 거의 전부 다가 초창기 태초 가격으로 돌아갔습니다. 무슨 뜻이냐면 알트코인이 초반에 발행했을 때 발행가 있죠, 발행가. 출시가라고 그러면 출시가. 거의 대부분 코인이 거의 태초 가격으로 다 돌아갔습니다. 이 뜻은 무슨 말을 하느냐면요, 그러니까 태초 값이 다 들어갔으니까 더 이상 떨어질 게 없다는 겁니다. 그러면은 앞으로 악재가 나와도, 아무리 악재가 나와도 더 이상 떨어질 게 없다는 겁니다. 경제에 뭐 대공황, 무슨 거래소 파산 사태, 전쟁, 기타 등등 아무리 큰 일이 일어나더라도 꼭 알트코인이 태초 가격으로 99% 폭락하는 경우는 거의 없었습니다. 이번에 거의 99% 폭락이라 그럽니다. 한 건 비트마트에서 이번에 발표한 게 있죠. 이번에 100조 이상, 100조억 달러니까 뭐냐면, 예전에 루나 사태가 한 20조 정도였다고 그러면 20조. 근데 지금은 100조 날라갔답니다. 100조. 그러니까 엄청난, 상당의, 선물 자산이나 현물 자산이 다 청산됐다고 그럽니다. 그러니까 이번에 거의 청산 안 된 사람이 없는 경우죠. 그러니까 순수하게, 지금 이제 거의 다 청산되니까, 그러니까 계좌가 99% 이제 박살났던 경우가, 결론은 뭐냐면, 지금은, 어쨌든지 시드를 모아서 지금 진입해야 돼요. 사야 돼요. 시드를, 지금이 유일한, 그러니까 완전 다 떨어진 거기 때문에 지금이 완전 떨어진 타임이니까 지금이 정말 좋은 기회입니다. 그러니까 지금 기회에 많은 코인을 사는, 그러니까 제가 오늘 말씀드리고 싶은 말은 지금 트럼프 기침 한 방에 이 정도까지 떨어질 줄 정말 예상을 못했어요. 근데 떨어지더라도 적당히 떨어져야 되는데 생각보다 우리가 지금 알고 있는 경우보다 거의 알트코인은 완전 바닥을 다 쳤다는 이야기입니다. 그러니까 웬만한 코인들 더 이상 떨어질 게 없으니까 지금 시드를 준비하셔서 여러 종목으로 좀 들어가야 될다라는 걸 강조하고 싶은 겁니다. 저는 지금이 차로에 들어갈 찬스다, 이 이야기를 꼭 하고 싶습니다. 근데 너는 어떻게 할 거냐니까, 저도 이번에 99% 청산당했습니다. 이번에 제가 엄청나게 많이, 저도 이번에 엄청나게 손해를 많이 봤기 때문에 지금 제가 좀 시드가 없거든요. 시드가 없어서 제 같은 경우는 이제 시드를 다시 어떤 식으로든 시드를 구해서 다시 진입할 생각입니다. 그래서 이전에 잃었던 것을 이번에 꼭 복구할 생각입니다. 아시겠죠? 이번에 시드를 구해서 들어가면 다 복구할 수 있습니다. 제가 하고 싶은 말은 이번에 시드를 다시 구해서 들어가면 복구가 가능하다는 뜻입니다. 그 이야기를 하고 싶었습니다. 오늘은 여기서 마무리하도록 하겠습니다. 평범한 사람이 부자 되었으면 좋겠습니다. 감사합니다.